ހިނގާ ހުރިހާ ކުދިން މިއަދުވެސް ޓެލީމެން ކުރާ ކަމެއް ބަލާލަން. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ވަރަށް އުފާވެއްޖެ ތި ދެކުދިންނާ ބައްދަލުވީމަ. އަދި ތި ދެކުދިން ވަރަށް އުފަލުން ތިބިހެން ވެސް ހީވޭ. އާ، ވަރަށް އުފަލުން މިތިބީ. ވަރަށް ބޮޑު މަސައްކަތެއް ކޮށް ނިންމާލެވުނީމަ. އެކަމަކު މަސައްކަތްކޮށް ނިމުނުއިރު ވަރަށް ވަރުބަލިވެއްޖެ. ކޮން މަސައްކަތެއް؟ ގޭގަ ބޭނުމެއް ނެތި އުކާލަން ހުރި ތަކެތި ބޭނުންކޮށްގެން ބޭނުން ހިފޭނެ ކަހަލަ ތަކެތި ހެދީ. މިސާލަކަށް ހުސްފޮށި، ދަޅުގެ މަތި، ބާ އިސްޓާކީނު، ކުނޑިފޮތި އަދި ހުސްފުޅި. ތީ ވަރަށް ރަނގަޅު މަސައްކަތެއް. އުކާލަން ޖެހިފަ ހުރި ތަކެތި އަލުން ބޭނުން ކުރުން. ހާދަ ވިސްނެޔޭ ތި ދެކުދިންނަށް. މިހިރީ އަހަރުމެން ހަދާފަ ހުރި ތަކެތި. ނިކަން ބަލާލަބަލަ ޓެލީ. އަހަރުމެން ގަސްތުކުރީ މިތަކެތި ތައްޔާރުކޮށް މައުރަޒެއް ބާއްވަން. އަދި އަހަރުމެން ހަދާފަ ހުރި ތަކެތި އެހެން ކުދިންނަށް ދައްކާލަން. އޭރުން އެހެން ކުދިން ވެސް މިކަހަލަ މަސައްކަތް ކުރަން ވިސްނޭނެއެއްނު ދޯ ޓެލީ؟ އާ، ވަރަށް ރަނގަޅު ކަމެއް. މިހިރީ އަހަރުމެން ހަދާފަ ހުރި ބަސް ކާޑާ އަދި އަކުރު ކާޑުތަކެއް. މިއޮތީ ދާލު. ތީ ދާލު. ކޮންމެ އަކުރަކުން ފެށޭ ތަކެތިވެސް ހަދާފަ ހުންނާނެ. މިހިރީ އަރަބި އަކުރު ދާލުން ފެށޭ ތަކެތި. ދުއްބު. ދިޖާޖަތުން. ދައްރާޖަތުން. ދީކުން. ދާލު އަކުރު މިއޮތީ ވަރަށް ބޮޑުކޮށް ރީއްޗަށް ހަދާފަ. މި އަކުރަށް ބަލާލަބަ، މި ދާލު. އައިޝާ ބުނެބަލަ، ދާލު ކިޔަންވާ ގޮތް. އެދުރު ދައިތަ ގެޔަށް ގުރުއާން ކިޔަވަން ދިޔައިރު ދަސްކޮށްދިން، ދުލުގެ ކޮޅުން ކިޔާނީ. ދުލުގެ ކޮޅު މަތީ ދަތްޕިލާގެ މެދު ދެ ދަތުގެ ބުޑުގަ ޖައްސާފަ ދާލު ކިޔާނީ. މާޝާﷲ، ހާދަ މޮޅޭ. ދާލު އަދާކުރަން އޮންނަ ގޮތް ތި ބުނެދިނީ ވަރަށް ރަނގަޅަށް. ދާލުގަ ފިލި ޖަހައިގެން ކިޔާލަމާ. ދަ، ދި، ދު. ދާލުގަ ސުކުން ޖެހުނީމަ ކިޔާ ގޮތް ވެސް ދަސްކޮށްލަން ވާނެ. އަދް، އިދް، އުދް. ދާލުގަ ނުކުތާއެއް ނޯންނާނެ. ކުދިން ގުރުއާން ކިޔަވަން ވެސް ދަސްކުރާއިރު ވާނެ އަކުރުތަކުގެ މަޚްރަޖަށް ވިސްނާފަ އަކުރު އަދާކުރަން އޮންނަ ގޮތަށް އަދާކުރަން. ހިނގާ އަދި އެއްފަހަރު ކިޔާލަން ފިލި ޖަހައިގެން. ދަ، ދި، ދު. ދަ، ދި، ދު. އަދް، އިދް، އުދް. އަދް، އިދް، އުދް. ވަރަށް ރަނގަޅު. އަހަރެމެން ތައްޔާރު ކުރިން ކޮންމެ އަކުރެއް ލިޔަން ފޮތެއް ވެސް. މިއޮތީ ދާލު ލިޔަން ދަސްކުރަން ހެދި ފޮތް. މި ފޮތް ހަދާފަ މިއޮތީ އެކި ކަހަލަ ކަރުދާސް ފޮށިން. މިއޮތީ ދާލު ލިޔަން އޮތް ފޮތް. ވަރަށް މަސައްކަތްތެރި އަދި ވަރަށް ރީތި މި ފޮތް. މީ ހަމަ މައުރަޒަށް ތައްޔާރުކޮށްފަ ހުރި ތަކެތިތަ؟ މިއޮތީ ގަލަމެއް ވެސް. މި ގަލަމުން ދާލު ލިޔާނީ. ތިދެކުދިން ތިކުރީ އަގުވަޒަން ކުރަން ޖެހޭ ކަހަލަ ރަނގަޅު މަސައްކަތެއް. ގޭގަ ބޭނުންނުކޮށް އުކާލަން ޖެހިފަ ހުރި ތަކެތި ބޭނުންކޮށްގެން ވަރަށް ބޭނުންތެރި ބޭނުން ހިފޭ އެއްޗެހި ތި ތައްޔާރު ކުރީ. ކޮބާ، ޓީވީ ބަލަން ތިބި ކުދިން ވެސް މިގޮތަށް ތަކެތި ހަދާނެ ކަމަށް ޓެލީ އުއްމީދު ކުރަން. ކިޔަވަމާ އުނގެނެމާ، ކިޔަވަމާ ލިޔެލަމާ ކުރަހަމާ، އެނގުނު ކަންކަން ހިނގާ އުފަލުގަ ކޮށްލަމާ، އުނގެނެމާ ކިޔަވަމާ ލިޔެލަމާ ކުރަހަމާ. Hello, Ahmad and Aisha. What are you both doing? We are playing with our new toys. These toys are made from things we throw away. What are the toys you have there? This is a toy ambulance we made with a box and bottle caps. And this is a giant ant doll we made from a bottle. And this is an astronaut and an airplane we made from plastic bottles too. We also have an arrow that goes into a toy apple. Wow, they look really nice. Maybe Telly can help us make an alligator toy. Yes, and we all can play together. That sounds fun. How do I make the alligator? Mother has done all the cutting for us since we are too young to touch very sharp cutters. She cut this green plastic from the middle to make its head and mouth. She also cut out the tail and some legs and arms. Aisha is very good at making toys. She will teach you how to paste them together. Thank you, Ahmad. Now Telly, you have to paste these two bottle caps on the neck of the bottle and then paste the arms, legs and tail. And then we paint the eyes and body to make it look like an alligator. Wow, Aisha, you are very good at making toys. She is also very good at painting them. I made this ambulance. She colored it. She even made the eyes for the ant doll. Thank you. I want to make more toys that we can share at school with our friends and show how to recycle things like plastic bottles and boxes. That sounds like a wonderful idea. What are the toys we have here now? We have seven toys. And they all begin with the same letter. Yes, they all begin with the letter A. Let us say the name of the toys and sound the letter. A, ambulance. A, astronaut. A, apple. A, ant. A, airplane. A, arrow. A, alligator. Do you know what letter that is? A. A. Very good. Shall we say those sounds again? A is for ambulance. A, astronaut. A, apple. A, ant. A, airplane. A, arrow. A, alligator. There's a very nice song for letter A. Let's sing together. A is for apple, a, a, apple. A is for ant, a, a, ant. A is for anchor, a, a, anchor. A is for art, a, a, art. A is for arrow, a, a, arrow. A is for arm, a, a, arm. A is for airplane, a, a, airplane. A is for arch, a, a, arch. A is for apron, a, a, apron. A is for axe, a, a, axe. A is for acorn, a, a, acorn. A is for Alp, a, a, Alp. A is for apple, a, a, apple. A is for ant, a, a, ant. A is for anchor, a, a, anchor. A is for art, a, a, art. A is for arrow, a, a, arrow. A is for arm, a, a, arm. A is for airplane, a, a, airplane. A is for arch, a, a, arch. A is for apron, a, a, apron. A is for axe, a, a, axe. A is for acorn, a, a, acorn. A is for Alp, a, a, Alp. These toys and learning is so much fun. It also helps reduce trash. And look, this ambulance goes wee-oo, wee-oo. Telly, can you write A? Yes, I can. Now can we all try to write the letter A? Yes, let's write the letter A together. A. Excellent. A. It is very important. important to reuse and recycle things. It helps the environment a lot. If we make a lot of these toys and share it with our friends to play with, they will all try to make these and learn the importance of recycling. It sure is fun making them. މިހާރު ޕްރޮގްރާމް ނިންމާލާ ގަޑިވެސް ޖެހުނީ. ހިނގާދޯ މިއަދު ދަސްކޮށްލި އެއްޗެހި ހަނދާން ހުރިތޯ ބަލާލަން. ދާލުން ފެށޭ އެއްޗީގެ ތެރޭގަ ދާލުން، ދުއްބަ، ދަޖާޖް، ދާރުން، ދީކުން، އެ، އެމްބިއުލަންސް. އެ، އެސްޓްރޮނޯޓް. އެ، އެޕަލް. އެ، އޭންޓް. އެ، އެއާޕްލޭން. އެ، އެރޯ. އެ، އެލިގޭޓަރ. ދެން މިއަދުގެ ފިލާވަޅުން އެނގުނީ އުކާލާ ތަކެތިން ކުޅޭ ތަކެތި ތައްޔާރު ކުރެވޭނެކަން. ޓެލީއާއެކު ކޮއްކޮމެންގެ މިއަދުގެ ފިލާވަޅު ނިންމާލާފާ ވަކިވެލަން. އަނެއްކާވެސް އެހެން ދުވަހަކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމް އަލައިކުމް. ތިކުދިންނަށްވެސް އިނގޭދޯ މިދުވަސްކޮޅަކީ މުޅި ދުނިޔެއަށްވެސް ކޮވިޑް-19 ބަލި ފެތުރެމުންދާ ދުވަސްކޮޅެއްކަން. އެހެންވީމަ ހިނގާދޯ ކޮވިޑް-19އިން ރައްކާތެރިވެ ތިބުމަށް ކުރެވޭނެ ކަންތައްތައް ދަސްކޮށްލަމާ. ތިކުދިންނަށް އިނގޭތަ؟ ގިނަ ގިނައިން ސައިބޯނިލައިގެން އަތްދޮވުމަކީ ކޮވިޑް-19 ޖެހުމުގެ ފުރުސަތު ކުޑަވާ ކަމެއް. އަދި ހަމަ ގޭތެރޭގަ ބޭނުންކުރާ ކުޅޭއެއްޗެހިވެސް ރަނގަޅަށް ދޮވެ ސާފުކޮށް ބަލަހައްޓަން ވާނެ. ހަމަ އެއާއެކު ކެއުމުގެ ކުރިން އަތްދޮންނަން ހަނދާންކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކުރީގަ ލޯބިން މަންމަ ބައްޕަ އަދި ކޮއްކޮޔާ ގޭގަ އުޅޭ އެހެން މީހުންނާ ބައްދާލާ ހަދާހެން މިހާރު ކޮވިޑް-19 ބަލި ރަނގަޅުވަންދެން މަޑުކޮށްލަމާ ހިނގާދޯ މަންމަމެން ބުނަންދެން. ހުރިހާ ކުދިން ވެސް ބޭރަށް ނުކުތުމަށް ކުރިން މާސްކް އެޅުން އާދަކުރަންވާނެ. ތިކުދިންނަށް އިނގޭތަ ކޮވިޑް-19އިން ރައްކާތެރިވުމަށް ލޮލާ، ނޭފަތް އަދި އަނގައިގަ އަތްލުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫން. މިކަންތައްތައް ކުރުމަށް ކުރިން ރަނގަޅަށް އަތްދޮންނަން ވާނެ. ސްކޫލްގަ އުޅޭ ރައްޓެހިން މަތިން ހަނދާންވާނަމަ، ވީޑިއޯ ކޯލް ކޮށްގެން ރައްޓެހިންނާ ގުޅާލާ މަޖާކޮށްލެވިދާނެކަން ތިކުދިންނަށް އިނގޭތަ؟ ޓީވީ ބެލުމުގަވެސް ތިކުދިންނާއެކު ގޭގަ އުޅޭ އެންމެނަށް ވަގުތު ދޭންވާނެ. ކިނބިހި އަޅާއިރު ޓިޝޫއަކުން ނުވަތަ އުޅަނބޮށިން އަނގަ ނިވާކުރަންވާނެ. އަދި ކިނބިހި އަޅާ ނިމިގެން ދެއަތް ސައިބޯނިލައިގެން ރަނގަޅަށް ދޮންނަން ވެސް އާދަކުރޭ. އޭރުން ޖަރާސީމް ހަށިގަނޑު ތެރެއަށް ދިޔުމުން ސަލާމަތްކޮށްދޭނެ. ތިކުދިން ކައިރި ބުނެލަން އޮތީ ހުރިހާ ކުދިން ވެސް އަބަދުވެސް ސާފުތާހިރުކަމަށް ލޯބިކުރަންވާނެ. ސާފުތާހިރުކޮށް ތިބުމަކީ ބަލިތަކުން ސަލާމަތްކޮށްދޭ ކަމެއް. އެހެންވީމަ ޓެލީގެ މި ނަސޭހަތް ތި ހުރިހާ ކުދިން ވެސް އަޑުއަހާނެ ކަމަށް ހީކުރަން.